처방전이 필요한 기침약 두 가지 설명드릴게요. 첫 번째로 소개드릴 약은 벤조나테이트입니다. 보통 경미한 만성 기침을 가진 분들이 덱스트로메솔판이나 구아이아페니신을 사용하시고 나서 효과가 없을 때 구아이아페니신하고 같이 사용하시면 구아이아페니신 단독으로 사용하시는 것보다 기침 억제 효과가 있다는 게 증명이 됐습니다. 두 번째 약은 코데인이에요. 코데인은 엄밀히는 마약입니다. 그런데 기침 억제 효과가 좋아서요. 아주 낮은 용량의 코데인을 마찬가지로 구아이아페니신하고 섞어서 보통 팔거든요. 당연히 처방전이 필요한 약이고요. 이외에도 가바펜틴이나 라이도케인 네뷸라이저 같은 약들이 있는데 부작용 때문에 잘 쓰진 않고요. 보통은 오버 더 카운터로 기침 조절이 안 돼서 연락을 주시면 이렇게 두 가지 약을 많이 씁니다.